హాయ్ గైస్, ఆర్ఆర్బీ టెక్నీషియన్ సంబంధించి మోక్ టెస్ట్ లింక్ అనేది యాక్టివేట్ అయ్యింది. ఆర్ఆర్బీ అహ్మదాబాద్ వెబ్సైట్లోకి వెళ్ళి లింక్ మీద క్లిక్ చేశాక సైన్ ఇన్ అయితే అవ్వాలి. సో లాంగ్వేజ్ అనేది మీకు ఇంగ్లీష్లో కావాలనుకుంటే ఇంగ్లీష్ సెలెక్ట్ చేయండి, లేదంటే తెలుగులో కావాలంటే తెలుగు మీద సెలెక్ట్ చేసుకోండి. సో చేశాక మోక్ టెస్ట్ అనేది ఈ విధంగా అయితే ఓపెన్ అవుతుంది. మీకు ఫైనల్గా ఎంత స్కోర్ వచ్చిందో కామెంట్ చేయండి.